కోరికలు తీర్చమని కొంగు దాపపోతే కొత్త బాధలు వచ్చి కొంపలు మునిగినాయట. అట్లనే అవుతున్నది మేడారం జాతరలా అని అంటారు గిరిజన భక్తులు. శుక్రవారం నాడు జాతరలో పెట్టిన ఓటింగ్ పేక మేడ ఊరినట్టు బల్లుమని కింద పడ్డదట. భక్తులు ఎక్కువ మంది లేకపోయేసరికి జాతర జ్వరం ఇంకా పెరగకపోయేసరికి గండం తప్పింది, కానీ ఇద్దరికి గట్టిగానే దెబ్బలు తాకినాయట. ప్రాణాలు పోయే ప్రమాదం తప్పిందట. మేడారం జాతరకు వచ్చే భక్తులకు మెరుసుకుంట బొమ్మలు, ఫ్లెక్సీలు, వీడియోలు కనిపించేటట్టు హోర్డింగ్లు అనేటివి పెట్టిండ్రట. మరి వాటికి సర్కారు ఎంత ఖర్చు చేసింది, ఎంత మేలు రకం పనులు చేసింది అనేది తెలియదు, కానీ పని మంత్రుడు పందిరేస్తే కుక్కతో దాకి ఊలిపాయ అన్నట్టు అయిందట. అందుకే జనాలు పానాలు అరిచేతిలో పెట్టుకొని నడవాల్సి వచ్చేటట్టున్నది ఈసారి మేడారం జాతరలో అని మాట్లాడుకుంటుండ్రు. కోరికలు తీర్చే కొంగు బంగారం మేడారం జాతరకు పోతే చిత్తం శివుని కాడ, భక్తి చెప్పుల కాడ అన్నట్టు ఎప్పుడు ఏం జరుగుతుందో తెలియని రోజులు వచ్చాయి కదా అని అంటుర్రట. మేడారం పోయి ఓటింగ్ కూలుడు చూసిన జనాలు ఏం కష్టాలు ఏమో పోన్రి.